กันนะจังทรงดันดังสะสู้ดอลปกุลจะอองมาจังพระองค์ครูพ่นแผลก็ได้ได้เมียนน่ะเงียละใบละบานสมใดปัทพัวจูนหยดโยมปัดบริษัทสดับตามปัจจุตุลตุก็ได้เกียบปัตโตปัตโตจอบเนียโฮหายเมกนั่งทรงช่วยบ่อสลายปีเปียถะบนปัจจัยบูนนั่งแหดไอบานเจียนะปัตตบริษัทยืนในตีนี้ก็ได้ปัตบริษัทเซ็งเซ็งติดก็ได้นิยมทเวบนปัจจัยบูนจูนดอเมียดาใบดาหรือก็เทเวคลุนไอจะมาดองบอกโกนเกมเทเวเอาเตกิมนักเคยได้เทเวบนปัจจัยบูนคลุนไอเยอะแต่มาดองก็น่ะทรงอธิบายบ่อสลายน่ะสมคู่ก็น่ะในสมนู้จงเคยจำรานไปชวนเตียดทรงอนุโมทนาជាបឋមខ្ញុំប្រកាសនាមចាស់សូមលើកកំបងកូនអាន់ជេលីគ្រប់នៅនមស្ការចំពោះព្រះប្រជុំ៣នៃបត្រៃរដ្ឋគឺពុទ្ធរដ្ឋ១ធម្មរដ្ឋ១និងសង្ឃរដ្ឋ១ដោយសេចក្តីគិរវៈជ្រះថ្លាដល់ពងពុះឧត្តមអធម្មប្រសើរស្មាតដល់ជីវិតសមស្ការក្រថ្វាយបង្គំចំពោះកណាគុណចាស់គ្រប់គ្រប់ព្រះអង្គទាំងក្នុងនិងក្រៅប្រទេសជាពិសេសមស្ការក្រថ្វាយបង្គំចំពោះព្រះគ្រូគុណចាស់ធម្មវិបស្សនាមនសាយដែលគុណចាស់មានប្រវត្តិមានវត្តមានគង់ពថមានលាកាគ្រានេះដោយសេចក្តីគិរវៈជ្រះថ្លាចម្រើនពរចំពោះឯកឧត្តមលោកជំទាវញាតិញោមប្របរិស័ទសាស្ត្រសាស្ត្រប្រព្រឹត្តចាក់ដើមទីប្រធានអ្នកតាមប៉ុនតរចម្រើនពរញាតិញោមពុទ្ធបរិស័ទឯក្រុមអញ្ជើញចូលរួមសន្តិព្រះសធម្មនៃលាកាគ្រានេះថ្ងៃនេះញោមពរដូចយើងអត់សូវឆ្លាស់ទេឈឺប្រកែកផងណាស់ភ្នែកផងណាស់បើក៏ចង់រួចទេភ្នែកទេបងឥឡូវយើងស្រាប់បទថយយើងណាប្រគនចាស់ឲ្យបញ្ជាក់រឿងតាហេតុអីបានជាញាតិញោមចូលចិត្តធ្វើបន់បច្ច័យ4ក៏អ្នកខ្លះបើកូនគេធ្វើឲ្យធ្វើខ្លួនឯងហ្មងមែនទេយាយណានឹងចូលចិត្តឆ្លាញ់និយមធ្វើបន់បច្ច័យ4ហ្នឹងតើតើមូលហេតុអីចូលអធិប្បាយរៀបរាប់បងអឺអាចាស្រ័យញោមបើរើណាតិចតិចហ្នឹងហ៎ប្រុងប្រយ័ត្នកុំឲ្យវាលឺពេកណាស្រោកចូលខ្សែអាប់យើងយកទៅចាក់វត្ថុចាក់អីផងបងណាហ្នឹងហ៎បងណាប្រាប់ទៅអុកថែមទៀតបងថាអឺហ្នឹងហ៎ហេតុតែគ្នាវងយល់ឥឡូវយើងស្រាប់បទទេសនាតើយកចិត្តទុកដាក់យោមបានស្រាប់បានប្រមាចិត្តគិតថាពេលវេលាជីវិតរបស់យើងអត់វែងទេ60 70ឆ្នាំនេះខ្មិចបើខ្មិចបើមកប្រព្រឹត្តភ្នែកសក់ស្កូវអស់ខ្មិចបើខ្មិចបើភ្នែកស្វាងខ្មិចបើខ្មិចបើកំឡាំងថយណាស្បែកជ្រួញធ្វើអីលែងកើតប្រើប្រាស់រូបរាងកាយនេះលែងកើតណាប្រកាន់មមចំពោះរូបរាងកាយនេះលែងកើតណាគ្មានអ្វីជាទីពឹងគ្មានអ្វីជាសារណៈដ៏ប្រសើរសម្រាប់លោកកត្រៈខាងមុខណាមានតែបុណ្យកុសលមួយគត់បងលោកកាយៈនេះយើងអាចពឹងណានៅពេលដែលអសាសៈបសាសៈខណ្ឌ5នឹងវាអត់តន់រត់ចោលរូបយើងអាចនៅពឹងកូនពឹងចៅពឹងប្តីពឹងទ្រព្យសម្បត្តិដោយបងប្រុសបងស្រីអញ្ចឹងណាអ្នកលោកមាសលោកពេជ្រអញ្ចឹងយើងពឹងមាសពឹងពេជ្រនឹងបងណាដល់ទៅពេលយើងចាស់បន្តិចទៀតទៅយើងពឹងកូនពឹងចៅដល់ផុតពីអាចាស់នឹងទៅព្រៀបឧបមាហាក់បីដូចជាព្រះអាទិត្យដែលវាលិចផុតទៅហើយអស់រស្មីទៅហើយចប់ហើយបើពេលនឹងគ្មានពឹងអ្នកណាបានទៀតទេបើភរិយាទៅដោយភរិយាស្វាមីទៅដោយស្វាមីកូនទៅដោយកូនទ្រាប់នៅដោយទ្រាប់ដាច់ដライពីគ្នាអ្វីដែលទៅតាមយើងបានគឺមានតែពីរប៉ុណ្ណោះជាមិត្តសម្លាញ់បន់មួយបាបមួយព្រះលោកសំដីតែបញ្ញាំងមិត្តតាំងណាប៉ុន្តែមានតែមួយទៀតប៉ាប៉ាំងមិត្តតាំងក្បែរនឹងដែរពីរអ្នកនឹងជាមិត្តបើយើងធ្វើមួយណាមួយនឹងទៅតាមហើយបើធ្វើទាំងពីរទៅទាំងពីរអ្នកនឹងទៅតាមយើងអញ្ចឹងបានមកចិត្តគិតថាពេលវេលាជីវិតរបស់យើងមិនវែងទេដែលយើងគួរកប់បីភ្នាក់រលឹកមានសតិសម្បជញ្ញៈហិរិអតបៈនឹងចងកាយវាចាយចិត្តរបស់យើងនេះសំរួមរវាងប្រយ័ត្នណាតាមផ្លូវភ្នែកតិចជំនន្តាកាយចិត្តនឹងកុំឲ្យអកុសលវាចម្រើនណាធ្វើយ៉ាងណាឲ្យកុសលវាចម្រើនគ្រប់ខណៈចិត្តព្រោះមានតែបុណ្យកុសលនឹងហើយជាទីពឹងជាសារណៈដ៏ប្រសើររបស់យើងទៅមកទៀតណាលោកកតរៈមានតែបុណ្យកុសលនឹងទីទានសិលភាវនានឹងត្រូវចម្រើនគ្រប់គ្នាឥឡូវយើងនិយាយរឿងសំណួរយើងនេះពលចាស់ឲ្យបញ្ជាក់តមូលហេតុអីបាទយាយយាយចូលចិត្តធ្វើបន់បច្ច័យ4ឆ្លាញ់បន់បច្ច័យ4ប្រពេខ្លះកូនគេវល់រវល់ការងាររឿងរាជការរឿងរស់ស៊ីអីផងអ្នកវាអត់មានពេលវេលាធ្វើឲ្យយើងជាម្ដាយជាឪពុកជាប៉ាជាម៉ាក់ជាដូនជាតានេះបើយើងមានធនធានត្រឹមធានទ្រព្យសម្បត្តិមានពេលវេលាសហការជាមួយអាចារ្យជាមួយប្រសងធ្វើខ្លួនឯងហ្មងបាទណាអញ្ចឹងសួរទៅហេតុអីបើឆ្លាញ់បុណ្យបច្ច័យ4និយាយមួយម៉ាត់ដោយខ្លីថាមកពីយើងរស់នៅរាល់ថ្ងៃក៏យើងរស់ដោយសារបច្ច័យ4ដែលយើងអាចញ៉ាំងជីវិតិនត្រីរបស់យើងឲ្យប្រព្រឹត្តទៅបានសេចក្តីសុខដោយសារយើងរស់ដោយសារបច្ច័យ4បើខ្វះនៅបច្ច័យណាមួយក៏យើងអត់បានសេចក្តីសុខម្ល៉េះហើយយើងឆ្លាញ់បុណ្យកុសលក៏យើងត្រូវបំពេញនៅបច្ច័យ4នឹងឲ្យគ្រប់ដូចគ្នាមកពីយើងរស់ដោយបច្ច័យ4ព្រោះព្រះលោកសម្ដែងថាបច្ច័យយៈនឹងជាគ្រឿងអាស្រ័យរបស់សត្វ
ในยึดควักอัดบานร้องนู้ยึดอัดไอควักนู้ไปใจนักบานจัดตกบุญใจวระบันดาบาสนาสนักกิเลนภิสิจะไปใจดีเงียบโยมสนับเรื่องรอไงไปเตยจีเรื่องสมัยเลยนะไม่ไปเจอไอ้ร้านก็โยมอยู่ไรงานนั่งดูยึดนำปูตกจังนะยึดดังแต่ยึดอ่ะเราต้องปองเอาคลายโดนเราเลือดดำนั่งยึดดังแต่โดนนั่งยึดเขาได้สาดโดนปูโดนได้ยึดดำดอกนำมดอ่ะเรายึดเขาคลายโดนนั่งก่อนนั่งเงยแต่เลือดอ่ะเหม็นโดนเหม็นเจียงไอ้แบบมาใจเงยด้วยก่อนนะตีหอยึดดังแต่เลือดดำโดนนั่งยึดเขาคลายโดนนั่งปีโปรยึดบานดักปูโดนปีดอกนำมดม้าบานยึดบานคลายโดนเขากับเราหนังจังยึดดังอ่ะยึดดังแต่ยึดเขาน่ะคลายโดนนั่งใส่ได้สาปูโดนได้ยึดดักปีดอกนำมดม้าจังดังตะปูดงในมือตะใบไปรงมันยูเตะปะหายจีมาพายชนามไอติสไปแรงพลายเอาไปจับแมนเตะนะเวลาอังตะกระปูเตะไปแรงพลายจังอันเธอไม่ยอมพลายดงตุ้มดังตะปะดอกตกอ่ะหายมวยเตี้ยโอ้ยยังดังเธอยังรกเดี๋ยวซาพลายดงรกเดี๋ยวซาเสาจังมือตะเสายังจัดอ่ะจิมรกไอยังคำฝังเธอไม่ยอมปูจังนั่งจะตะปะดอกดำใบอ่ะบานไงใครใครเก้าหรือชนามเก้าเปย์เดี๋ยวอ่ะจังในต้องมีแต่ทำไมสมัยปลายตีนมาใหญ่ยังโยนเลยอย่างนั้นยืงรู้โดยซาไปใจบุญยืงสักรอไงนี่โดยซาไปใจบุญได้ยืงโจจัดสลายฟุตบอลไปใจบุญพรุ่งยืงตกจีบปูสำหรับแต่หมกตีนนั่งยืงปลาเราไปใจบุญนั่งตีกับมาก็ตอนนี้ยังไงโดยเปรียหัดตัดยังดำนาวชีวิตบอลยืงนี่เปรียหัดตัดเวรียมอหายน่ะโดยชีวิตยืงกาดมอหายโดยเปรียหัดตัดเติมเรียมอผมเปิดประน่ะเนี่ยเติมกาดมอโดยมอผมมาเปรียหัดตัดเติมเรียมอผมเปิดประได้ยุคสายสับหาสับชั้นน้ำเปรียบเอาผมไม้หักไปโดยจะเปรียหัดตัดเรียมอปีตัดดอกไงตรองได้ยุคจัดสับไปสับโดยเปรียหัดตัดมอพรำหนึ่งอีรีบหนึ่งเล็กอ่ะเราเย้ยเย้หมกอัตมาหนึ่งหยิบเล็กอ่ะตาในเย้หนอปั๊มปั๊มดิบ่บ่เย้ปีตุ่มดังเป็นกี่ต่อไตรจิตเถ้าไอ้ใดอ่ะบ่นั่งอ่ะก่อนอัตมาเนี่ยคล้าเวอร์เหมือนงี้โดยสาวลุกไตรยังอ่ะที่ห่อบ่นั่งอ่ะกี่ต่อมวยต้องมวยโดยไตรปีกี่ต่อวิ่งสันต์ปั้นตัวไตรยังนาก็ได้คงแต่เมียนชมวยก็ได้เมียนลอยดอลเป็นเต็งยอบัดแม่เนี่ยนั่งตาเกี่ยเถ้ากายกี่ย้อยบ่ชีวิตบางยืนนี่โดยคนนี้นะก้องไตหนึ่งพอดอ่อนลดนะกรอนแต่เว้นหนึ่งไหลยูหนึ่งชักมุนหนึ่งกรอยก่อนเนาะจังซัวแต่ตายยังตีปังไอ้นะเมียนแต่ก้นระดับไหลในสิ่งใดหล่อบ่งไว้มาเรื่องสำนวยยังนี่ไว้ยังโจจัดปัจจัยบุญมาไปยังดังแต่ยังรอดนารอดไงยังตีปังอ่ะใส่กระซาปัจจัยบุญโดยฉะนั้นยังเต้าทุกวันสงสารก็สั่งตกจีบปุ้ยนะปัดดอกตกอ่ะฮะบุเปรียลูกสัมได้แต่ยี่ติสังแบบปฏิปิจังยังซาปรกบันดอกดอกกระปุยน้าตาติสังและปฏิปะลังเราไม่ตัวมันเฝ้าปลายกายอย่างโน้จังยืงรอนเอาสับสโลเดซาปัจจัยบุญยืงกับเต้าทั่วบ้อนสุนซอมกับซอตกจิตปุยตกจิตต้นสำหรับแต่หมกติดยืงไม่ยันปัจจัยบุญนั่งปราประโดยสมัยไทยปัจจุบันนี่นาองมาจักไลปันดังโสมนิมนต์เจียวคุณน่ะสาธุเจียวไปยายไปเรื่องลูกใดนั่งโยมันเนี่ยกับทาลงจ้าจุยไอ้ขยมกับนาลูกใดได้พ้องอุยธรรมโยมไอ้ลุงได้เต้เจ้าแห่ได้บ้านได้กัดไล่ดอกเมินดอกปีละกี่มาต่อลางแปรเมินเตี้ยพอให้ไม่ได้เต้โยมกัดตำไล่เตี้ยเออมาละเมินดอกปีกี่มาต่อคลายได้นั่งลุกตื่นเบียบบานไล่ฉันกัดลางแปรเมินเตี้ยฉันจังการบ้านได้ตื่นพอดอกปีละกี่เอาจะไล่กับปูแต่จะกัดลางมากระเตี้ยฉันตื่นนั่งโยมไหมพอกัดเกี่ยนักไม่เคยทำแต่หมกติดไปเจ็ดแต่ไล่ตื่นไล่ตื่นฉันท่ามาท่าบ่โยมเจ็ดแต่ลางละหดฉันได้โยมไม่ลุกได้ตื่นโยมไหมพอฉันโจมมาดอบนไปใจบุญเป็นมาดองโดยบางคนไม่จานุไทยเลือกลางไทยตื่นนะเงียบโยมจะปัตตบอริสัตเงียบโยมจองคลายเจียเนี่ยเมียนกรุบกรุบเจียเต๋หรือก็จองเมียนมาเจียคลาเจียคลากรอเจียคลาเมียนหรือก็จองเมียนกรุบกรุบเจียปะจองโดยโลกตานาทบันดกเสไทยนั่งโลกใหญ่วิสาขาเมียนกรุบกรุบเจียดก็ได้ใจกรอที่โยมจะให้ได้บานเมียนกรุบเจียดจังเมื่อประวัติระบอบโลกใหญ่วิสาขาการเด็กน้องตะโกนไปเรียกเชียก็ได้การเด็กน้องตะโกนกับฮับไปได้เสไทยก็ได้เจียดคลาการเตอร์เจียสตรีเมียนบองปอนผมเปิลเนี่ยเด็กน้องตะโกนไปเรียกเชียนะบองปอนผมเปิลเนี่ยเนียงคลาเกอดควาลเรื่องเทือเตียนเต้ปั่นแต่ดอกลูกยีวิซาค้าส่งไปอัตโกลไอเจสตัดก็ลงก็เนื้อแต่เทือเตียนเลยปิงจัดนิยมนะคือถ้าปิงปฏิปิงจัดนั่งเทือเตียนกรุบกรุบเจียดลูกยีวิซาค้านะโยมนะเจียดคลาการเด็กน้องตะโกลไปเรียกเจี๊ยก็เนียงเนื้อแต่ปิงจัดเทือเตียนการเด็กน้องตะโกลกับฮับไปได้เสียไทยเนี่ยเมียนก็ลูกยีวิซาคาปิงจัดถือเตียนวุ้ยดอนจังตื้อเฮ็ดไปใจตะแตงเอาลูกยีหนังไอ้คลายตื้อเชียนเนี่ยเมียนกรุบกรุบเจี๊ยด
จิตจะจงกล่าวนั่งก้าวตะขนงตะโกถนนใจเสร็จไทยนั่งหยิบหยมเห็นจังลูกใหญ่นั่งเมียนจิตจะจงกล่าวนั่งเชี่ยเสร็จไทยหายเฉียนเนี่ยอุปธรรมดอลเปรสมาสามปุตบรมครูเชี่ยมาจากยืนในเตี๋ยในเตี๋ยอ่ะนั่งดอยซาไอ้ดอยซาลูกใหญ่นั่งปีอ่ะดัดแต่จิตกอดเมียนให้กอดอดพลิกปูจะบอกกอดหุ่ยปูจะบอกกอดปูใหญ่เก้ปูไปใจบุญนั่งไงเนี่ยปูเถื่อบนไปใจบุญโดยปกุลไปจ้าท่าเนี่ยดงเนี่ยโยมจองบานพลายดงหูหอยหูเตี๋ยหูรอแต่ทั้งไงจังบะเมียนดำดงหอยเต่าแต่ปะดกปูดงนั่งโตแต่เตี๋ยปีปลูดงนั่งเวียมไอรูนึกบานอยู่ได้คำนะบุญดอกชนามจังเวียงวับดำดงนั่งหายยังเมียนดงเขยหูเตี๋ยปลูไอปลูยังเยอะพลายดงนั่งบักดำปะโตปะตัวจวบนี่วุฒิยางนาไม่บะเนียดโยมจะปดบริษัทจองคลายจะเนี่ยเมียนกรุบเจียดบะเมียนเจียดนังหายหายเจียดนังอัดบานเถือบนตุกสำหรับจิตปูจิตเบียงตะมุกเตเตเมียนแต่เจียดนังเตหรือก็เมียนตรำตะผมเปิลเจียดเตแรงเมียนให้พอดปีนังเตโนโลกอปตะกะเศรษฐีกวาดเฟือเตียนมาดองเนียดโยมบนตะตายไงกวาดเมียนผมเปิลเจียดเจียเศรษฐีปนแต่เนเปได้กวาดคลายจะโลกเศรษฐีน่ะตั้งปีเจ็ดตีมวยตีปีระหดตีผมเปิลกวาดมันควาลเรื่องเธอเตียนกวาดอัดควาลเธอเตียนให้มันตรำมันเธอเตียนให้ส่งไปแต่บริโภคคลุนกวาดนั่งก็มันจองบริโภคเตียนบ่ปลาปลาระบอระบอแต่ระบอนายจ้าจ้าเหยียดโยมน่ะบ่ยิงปีชัดตะตูกับเอาตะตะเพียงเตยกับดำกับได้ทั้งไงชัดนาทำไมทำไมกวาดอัดใจปลาได้กวาดเสด็จกวาดเยอะชัดนาจ้าจ้าแต่นอบเชิงเองจังปอนาทำไมล้อล้อกวาดใส่ใจปลาเตระเตะสไลไอกวาดปลาตาหน้ากระจ้ากระจ้าเห็นไหมเมียนตรอบสมบัติมากระเนื้อหยดโยมปนตายอัดโจจัดปลาระบอล้อเต้ปอมันยัยดอกกาเทือเตียนไอบ่อยยัยไปเรื่องกาเทือเตียนกวาดอัดโจจัดเทือนองเตี้ยเน่ลูกตาหน้าลูกอปตะกะเสร็จไทยนั่นหยดโยมหุ่ยกราวิมปีสลับเตยหยดโยมสู้ถ้ากวาดเยอะระบอหนังเตยเยอะเตยอัดรวยเต้เมียนตรอบสมบัติให้อดเมียนกูนเตี้ยบะเมียนกูนตะกรอนตกอ้อยกูนให้อดเมียนกูนสลับตื้อปะปะเรียเจี๊ยบะบาดปะเซนติเกาซาลหยิบโยมอ้อยตึกดักตรอบสมบัติกวาดเจนปีเคลียงเมาย่องมาเกอตกลางมากันเนอร์คืนนี้ดันจังบานตะจูปปุตเตอร์บานปะอองรีบรวบปราบะบาดปะเซนติเกาซาลได้ปะเรียเจี๊ยนังชงอทาลูกเศรษฐีนังเมียนตรอบสมบัติให้กำนันให้อดเธอเตียนเตี้ยปะอองบานปะปุตท่านบอปิดมหาเรียกลูกเศรษฐีนั่งแมนกำตึมกำนันเจียดนั่งเต้นอกกำนันเจียดมนเจียดมนกวาดกอกาเจียดเศรษฐีกวาดกำนันจังได้ฟองเพียกอถ้ากำนันกรุบกรุบเจียดผมเปิลเจียดบักห้อยปอนแต่ไหลกวาดออกบอลในเจียดนั่งเจียดตีผมเปิลไล่สลับเต๋อสอบไงในขนมนรูน่าเหยียดโยมเข็นเอ๊ะออกปุยบอลเต๋อเมียนไอเมียนบานมากาเจียดเศรษฐีเตี้ยได้นะในขนมทานนรูไอโน่จังบะเนียดโยมปดบริษัทไอ้ยอดอมโลกจุ่มเตียวนะสอบไงนี่ปัจจุบันในเจียดนี่คือทำเมียนพอบสำนางทมเทน่ะได้บานกาดมาเข้าเชี่ยวมนุหุยกาดเชี่ยวมนุหายเมียนตรอบสมบัติเตียนหุยดอมเมียนแต่ตรอบเมียนตรอบสมบัติหายเมียนสถียรเมียนสมาติแท้บานสับปะทวะบานกาดตอนพระพุทธศาสนาจังยัวดังอัมปีชีวิตปิดจังปีอะไตแต่เจียดปัจจุบันในเจียดนั่งอนาคตในเจียดต่อเติมอกเตียนอันจังเอาไว้ได้เมียนคลำซาปิดประกอบสำหรับชีวิตระบอยยืนนี้คือสิ่งใดละอนะเพื่อสิ่งใดละอกรุบกรุบเจียดเนี่ยเมียนกาเรศาสารเมียนกาเพื่อเตียนเมียนกาจำรานเมตตาเพียวันนี้เพื่อเอาเจียดปัจจุบันนั่งเหยียดโยมรูนประกอบเติมดาวสกปดมรุมวันนี้เมียนเตียงตรอบสมบัติพ้องเมียนเตียงเหยียดสมบัติพ้องเมียนเตียงปัญญาสมบัติพ้องเข้าใจไหมหายบานเพื่อสิ่งใดละอต่อเติมมุกเตี้ยโดยทั้งไงนี้ก่อนจะเอาโปรไซบานเพื่อบนปัจจัยบุญนั่นนั่งเฉียบปุ้ยเนี่ยเมียนกรุบกรุบเจี๊ยดโดยเฉียบลูกยิ้ยปีศาคานั่งลูกตาหน้าถ้าบันดักเฉียดได้สมานุโมทนีประกาศนาประคนเมตตาสมเมตตาช่วยบ่อไซเมื่อตาถ้าชีวิตเราบ่อยืนนั่งอาจได้เต้ได้ถ้าเพื่อบนจำรานไปจวนเอาไปจวนน่ะมีอายุรุ่นเหนื่อยบานยืนอยู่เวงง่ายนั่งตาบนก็ซอต่างอ้อนั่งไอออฟสเตอร์เหนื่อยอายุชีวิตซองคาสัตว์โลกยืนนั่งเอารุ่นเหนื่อยบานอยู่เมนตายหรือก็อัดส่งบ่อสายกันนะส่งอะโนโมตันีเออโยม
นังไงเนี่ยมือมันเลยก็ตัดติดเตี่ยวจอบอ่ะกลมเหวี่ยงสวิงสลัมมามันชลอยเว้นโดยซาใส่อัดไปใจบูนให้จำรานไปจนน้องเวทีมาเพย์ชั่งเชียงหายก็จังใส่อัดน้องเวียนจราเอิญแปะปอนน้องไปใจบูนจำรานไปจนโดยจังตาอัดจองเบาสายเว้นตกทะเลนั่งประกันประกันจากแปมหาไทยบองลูกเบาสายจอบุบันนาปีสมใดบองตัดไหลปีธรรมาไว้มาอย่าไปจับปอดม้าไปไหลก็ให้เด็กลุ้นไหลไปตีอยู่ไว้จับได้ไงจังอัดจองตีจราแล้วยืนในใจเรื่องไปใจบูนยืนนี่นายเหยียดโยมชาวนาสู่โดยคนจักแปรมหาไทยบองจังสู่ถ้ายืนทุกบอลไปใจบุญจำราอินไปจนได้กินอิยมสาวตักจูนมาได้จูนอปกเมียนกับไล่คลักเมียนตั้งไปตีนจึงเร่พองน้องตุ่มเนียมขมายยืนปีโบราณมาทุกกรรมที่นั่งจอนะนาเมียนตั้งไปตีนจึงเร่ต่อจึงเฮปอนาเมียนตั้งไปก้มเทียดเมียนตั้งไปฉะใส่กรุบสอบแบบยางปูนนมใส่ปลายกรรมไอ้ปกโกลกายทวายครูได้กรรมที่นั่งเกยเธอปอตั้งไปปรักละหดตัวเนี่ยกระดาวยกบันเจาะนาสระอัตมาพ้องเธอกรรมที่มันไปชนมวยมวยตั้งไปปรักละหดตัวเนี่ยมองดับยกบันยืนจับลำบานเตสนาปอเตสนามองไปจะมาตันดับกับลักปีตันดับไอ้บันเจาะปอนาเราเนี่ยยืนอ่ะตีนายยืนกัดอ่ะเรากรรมที่กัดอ่ะส่งไปกายไปม้วนนองสะเพอตุ่มเนียมขมายกาเนี่ยมาติดเนาะดอกกล้วยมาสมัยลงเวกนี่กาใบยกใบทั้งไงปอดอกเล้ายืงพอดไปสมัยลงเวกมาสมัยปีปอนดอกผมเปลิกกาแต่มาปรกตีแม่นายยิ่งโยมกัดอ้อฮะติดเตี้ยแรงกามาปรกสองสายแต่กามาโตไม่รุ่ยน่ะเวียนเลื้อนน่ะเจตกัดตัวหมกหายนั่งเลยยืงในยิ่งเรื่องยืงจำราอันไปจนนี่ปกคนไม่จักสู้ท่าตาอย่างสาวตักทุกบอลจำอันไปจนนั่งหายไปบอลก็สาวนั่งไปไอออฟสโตไปยืงบ้านอายุนั่งเวกได้ที่ทำไปไอนะไอ้คลาสมันไอ้คลาสมามนต์หนังท่าไอ้หรือมันไอ้นั่งโยงสลับไปให้แต่นอมไอ้ไอ้หรือให้แต่นอมไอ้มันไอ้นั่งเวียไม่ตบประมาณปริบหักไปโดนโยงเมียนนำเป็ดไปด็อกเตอร์เอาไอ้มามากระจอกนะพอมาเงี้ยเงี้ยยังโยงอ๋อโยจะตกด่าที่สลับโยละตีหอด็อกเตอร์เอาไอ้นำโยงมามากระจอกโยงกับปงดำเมียนจึงงื้อนองคลุนดังชื่อไอ้ยังพอมาดังแต่ยัยชื่อไอ้ยังตีหอปงชื่อกับเป็ดหรือชื่อแบกโดนหรือทลายหรือแบบมักหรือตีตักยังยังน่ะดอยยืงดังจังยืงตือเอาครูเป็ดซ้ำมาครูเป็ดดังหมกจึงงื้อให้เก็บซ้ำทนามายืงอ่ะก็ปั้นบานทนามมากระจอบนังเมาสัวทัตตาสำนัวสัวทับบานทนามนังยอมมาหอบตามด็อกเตอร์ให้บ่อยยืงหอบตามด็อกเตอร์ให้น่ะตามไปเจาะบัญชีให้ดูประกาศแต่ชี้จึงงื้อนังได้อ่ะก็สัวด็อกเตอร์นังไปเมื่อครูเป็ดบันเล็บตั้งแต่ชี้มาร้อยเปียร้อยได้อ่ะน่ะด็อกเตอร์อัดอาชลอยบานตีท่าอัศรัยเลื้อองติโกอัศรัยเลื้อสกปรกบ่อนเนี่ยไทยตัวบานกับรัฐปนาให้จึงงือบ่อนเนี่ยนั่งกับปงแต่ทัดนองสปีบแบบนาบ่าวเวทมนต์แมนแต่ในนำเอาไปประอันก็ช่วยอัดมาได้ตอนนี้ยี่เนี่ยไปดอลเปลดอลไปเลี้ยตมโจ้ไปตอนจู่ด็อกเตอร์ประกายไม่ก็ช่วยอัดมาได้นำรออย่างไม่ก็ช่วยอัดมาอย่างนามิงยืงทุบบอลจำราอันไปชนน่ะเราเนี่ยยืงเศร้าตักโยสไลซองมาตั้งเอาลูกกันโลกมาไปปั้นมาอาจารย์โยไปทานซัวมาโยมาโซจ้ะก็เศร้าอย่างน่ากัดดาวไอ้แต่เบิกกำจีอักกุศลนึกไปเต้าดาวไปดาวไปลีอุปมาโดยจึงงื้อบ่ยืงไปต้มหายโยทั้งนำไปนามเอากระดาษจีได้ตอนนี้ยี่โยมนะหีตอนก่อนหมดมันตอนก่อนหมดเอวังอ่ะเราอย่างนามิงอายุยืงไปเต้าเอาหายยืงเศร้าตักประมาณวัดก็ไปอัดอายช่วยยายอายุแวงบานไปแกเฮาท่าอายุขยันมาหนักอายุน้องไปเอาหายดอลเปียดอลไปเลี้ยไปเถ้าเต้าไว้เศร้าจะไม่กูอัดแล้วน่ะป้อนยาขยันมาหนักอับบอนในยืงเพื่อปีมดมาบานถมแต่มาเต้าอ่ะเรายืงเผลอมาเต้านั่งเอาหายน่ะมันอายช่วยไอ้บานเตี้ยเต้ยว่าอัดถมนั่งต่อหายน่ะกรรมมาขยันมาหนักกรรมน้องไปเต้าดอลเปียดอลไปเลี้ยมากัดปนัดหายอายุนั้นก็มันอายมีนน่ะนายช่วยบานไปอันนั้นจังนะมันไปเต้าดอลเปียดอลไปลีน่ะปั้นสู้ตาอายเต้ยตาอายคลามันอายคลาโดยมาเจาะมันจังไงโดยจึงงื้อนั่งไปนั่งชื่อละมอละมอดักตั้งไปชี้ตอนนี้ยี่ปั้นเอาไปทุ่นแมนเต้นได้ด่าไปอัดชี้เต้ย่ะอย่างนามิ้งอายุยืนไปเต้าอ้อให้ตกใบยืนเทือย่างไหมน่ะก็ไปเต้าอ้อไปอ้อให้จังบานยิ่งโยมคลาคำนั่งโลกอันลือโซลกตาหนังปากแก่คำผงจีลานติมปิงตะดอซีมรีบตะดอบัตตะบองลือตะปากแก่ปอน่ะนอมมาได้จีลานตะชื่อปองไอพองกัดตะกัดได้ตะดอนุสอยตะบานมาไงใส่ล้างมาดอเตะไว้ได้จ่อบาทปอไอตะคำโลกไอเนาะปอเวียนแมนเมาไปโลกไอเมาไปจมือเยอะมาขนองคลุ้นบันโลกปากแก่สอยโอเคจีโขปากนี้จังโลกแมนโจเป้เต้แมนไอยัยน่ะไงปอแนคลาโยรวมเต้าน่ะนังโกนชื่อไอตะลุยสบองจีโปโลกมากัดกะเอาโกนเป้แกเอาโกนอะรักทำไมยืนไปมุน
แต่ชูเฉินตะลุยสบองโลกยังมากัดเอาโกนไปเอาชีอย่างเอื้อว่าตะลุยจอมจะปอกไม่เดือดทำไมไอ้ตะมาสามชีอันปีอองนี่ไอ้มาไงไอ้กุกมาดองพอปากโลกตาอยู่เก่าสับไอ้มาแทนตอนพวกมาดองงอดโกนยืมโลนาตาจะปอนังตีว่าแม่นปะแก่นังจะปอนี่ตัวปะแก่นี่ยืมคนยืมเนี่ยว่าไทยสกปรกเพียบบ้านหล่อย่อยเจ็บตกละโกนนังบ้านหล่อยางนามิบอนกุศลกเวนจะมาหนึ่งคลุนยืมแม่นปะแก่นังโยมาจามแม่นปะแก่นังโลกเอาไอ้เรื่องบอนเรื่องกุศลเรื่องสกไรสกเรื่องสกไรจะมาหนึ่งปั้นไอ้ยืมว่ามันได้ย่อเปย์บริเวณตะสับทอมาหล่อหาอย่างโยข้อดาวข้อให้แต่โยข้อดาวข้อฟื้นข้อหลับแต่พอใจมากกว่าอดจะมาขาดแต่เปลวเลี้ยขาดแต่ประหยัดขาดแต่ทนเทียนตราสมบัติน่ะนั่งจังแต่ยืมอดโยไปละเบียดเธอบ้อนขาดบ่นอดโยไปละเบียดกองการรอซีต่อรอซีขาดในการรอซีนั่นตอนนี้บังเพราะน่ะนั่งแต่ยืมอดโยเรื่องไอ้ให้ยืมแต่เธอนั่งขาดไม่บังขาดเธอบ้อนให้อดโยปิดบ้อนขาดตีหอถ้ายีคละก็จองบานบอนก็จียุนหอกตึงดีตัวใส่ลังกาตัวบอนหรือก็จีลานปิ่มปิ้งตัวบัดตัวบ้องตัวซีมริสตัวไปลั่นตัวบอนบอนนึกออกจำไปจีลานไปรอยนะชวนกาจีปิ่มปิ้งตั้งปีบลัมเจ็ดพลื้อนอมคือเต้าเจ็ดพลื้อมองบุญตัวดอนไปลั่นมองบุญหลงงี้มองบุญเจ็ดพลื้อใจดิ่งปิ้งตัวดอนมองบุญหลงงี้หรือไปหลงงี้ตีหอนะก็น่ะดอนตัวดอนมองปีระเซียไประเซียก็ตัวดอนนู้ไอ้แบบเฮลไปตั้งปีบลัมตัวมานั่งตัวดอนจับบอนกีโลก่อนเมื่ขังนังจ่าบอลเอาตัวใบตัวตักบาปเกิดแต่เว้ยมันบอลเกิดตอนนี้ยัยเนี่ยคลาจีลานจียุนฮอกปีสิงไปในต้นดีต่อใส่ลังกาต่อทวายกรมเปรียวจะโยมค่ะจำนายเปรียวเลียกลางคายมาคายต้นดีต่อใส่ลังกาต่อตื่นแต่ไอ้ก็ทัดจองต่อทวายกรมเปรียโอ้ชาวไอ้เมาด้วยข้อมาบ้าน่ะจองทวายกรมเปรียวมันข้องเต้แต่อาไว้เด็กข้อตรองไทยยืนจี้ต่อทวายกรมเปรียเนี่ยคลาเปรียนั่นเลือกหังเลือกมาแล้วได้ทวายกรมเปรียอะไรผลสุขเรียมเปรียนั่นก็มีน่ะให้จียุนฮอกต่อรอเปรียไอ้บอกเปรียนั่นเลือกหังเลือกมาแล้วได้ทวายกรมฝังแม่นายยัยโยมอาเปรียนั่งกระใบคลุนนี่อาได้ทวายกรมว่าจะจี้ยุนฮอกต่อเปรียบ่ยืนในยัยตาลูกครูวายกันนายจังเนี่ยป้องน่ะมอนสายป้องสานน้องปุตบอสัตว์ตัวลูกครูกันนายจังเต้าได้นี่คือจังตัวสกอลปุตสถานบ่ยืนยัยเจ็ดถุนน้องแต่จังสกอลไหลป้องป้องโซป้องตรักดังป้องเปรตเนี่ยเปลี่ยนแต่มือตักตังป้องปุตศาสนาบิมีนปัดประกอบได้อาให้จังตัวสกอลสกเตเกพ้องไว้อาไปวัดชื่นเลื่อนอะไม่คลายคลาป้องยัยจังไปเท่าป้องจังทวายกรมเปรียเปรียนั่งดังคลุนยืนเนี่ยป้องครองจับยืนนั่งขันอภิญญาไปได้สเตอร์ลักปุตแทงทอมแมงซองแทงสนังแกชามิเปรียกาลังครองจับยืนหายบาดตอนนี้ยัยโยปั้นปลัมลังได้นักเปรียพ้องเนี่ยคลาภิญญาไปได้แล้วแกเอาอยู่มาอันสับขึ้นจับกามป้องใส่สับพ้องก็ต้องจับใส่สับมองนะไว้ก่อนตีหอนะก่อนน่ะให้ตัวรอบเปรียนะอัดที่เปรียไปนอนครองจับยืนพอเรายืนโจรึงจำรานไปจนได้ยืนไปอัดจับไปเราอ่ะน่ะเย่เฮลบอบอเราอ่ะตาอยู่เพื่อบอลจำรานไปจนต้องไปจำรานอยู่ไอ้อัดอายุนั่งเวียจะจำรานหรือมันจำรานเวียใส่เลือดคลุนยืนมันใส่เลือดโลกเอาไอ้ตีนะปัญหาสูตรถัดบอลยืนเพื่อนั่งเวียอัดไปย้อยตาอัดที่เวียเมียนพอลเดทมาไปเจาะมันจังนำเด็กด็อกเตอร์เอาไอ้กับแมนตาอัดไปย้อยหรือกับเมียนไปย้อยต่างอ่ะได้เวียใส่เลือดสกปรกเพียบคลุนยืนนั่งรวมซ้อมขณีพองจมือยืนนั่งเวียรวมจมวยนั่งนำนั่งพองน่ะดักเต้าไปจมือยืนเวียละม้อนดักเต้าไปชี้น่ะยางนาเม้งปะสันปะกันนั่งเวียมันตอนกับปลายอยู่มันตอนจักลาเต้น่ะยืนเพื่อต้องกับไอ้ดังอบตรบหัวปะรัตตะนั่งปลายมอตรีแรงก็อาจเรียงนับมาปกครองอุปถัมภ์จังไรการและกันในคลาสนักอ้ายบ่อวิจิตรจังไงต้องดูสมัยปตการและเปรียบสมัยสามปตกรองสาวไทยเป็นมุ้ยกาดเฮเวียตโรชลองคณีสลับเนาะซอยเป็นกรองนั่งจังเปรียบสมัยสามปตองปราบเปรียบมหาโมกุลินเอตตะแกะขังรัดรวมนับเปรียบใส่บดการตักมาแล้วมาเต้าสมัยปะยะห่อวังเลือดเลือดอากาศไอ้ปองจับเราปลอกนายเมียนปะในเทียนจะดาวโลกโซปะในเทียนไอ้ปลอกตักไปเลือนังม้าไปเลือกรองสาวไทยนั่งตังไปจองกรองละหดดาวดาวกรองตะวิ้งน่ะไอ้ได้เนี่ยให้เวียตรุกน่ะบอกวิจิตรเชิงชัยตะบานปอกน่ะปลวกปะรัตตะนั่งไอ้ปลายตะรีเรียงได้ปะน่ะไว้เด็ดมาจองในเย่กลมเอาเต้าอารมณ์ตะเลือเรื่องไอ้มาข้างปอกน่ะรวมซ้ำคนนี้บอลกับซอลกับเต้ารวมซ้ำจมูกหนึ่งคลุนยืนไปจับบอลนี่ปอกโดยยืนจองสกจองจับดาวจองเมียนจองบ้านกลมปังไปตะเลือแต่บอลกับซอลเต้าปังไปเลือคลุนยืนรวมซ้ำคนนี้พองน่ะหนึ่งจังนะยัยสลับตอนเนี้ยน่ะเนี่ยคลาจองบานสกจองบานใส่สู้ใส่ลาอังเกอทานทำไมมาตลอดตะโซนมนต์แต่ดำเนี่ยมาตลอดยัยยุ้ยจะตามตุโตให้ยัยยังบานสลับไปอ่ะเราตะโซนมนต์
ก็ตาอับกาได้ใบโซนมนต์นั่งดังด่าใจกลางที่เมียนตังปิกรอบสกอเมียนตังปิปลายเมียนตังปิปลายมาขดเมียนตังปิกามาลิงเมียนตังปิกาชุกลีโจกเนี่ยมาจานทมจังอาเชิงปีนกันทมก็น่ะให้ดอกมาเคยจึ๊กช้อนเลยที่กับปลายไม่ด่าดอกปลายมาขดพอบอกปลายเมียนได้เรียกรอบแต่กรอบสกอปลายเมียนนี่แบบปันเมย์ได้รวมเสาไอ้ไอ้ปลายมาขดน้อยใหญ่น้อยคอยน้อยใหญ่เลือกได้ผัดงานได้ก็น้อยเจ้ามาไว้อาชีพมาบางกันนะครับพอไว้อัดสอพอมาปลายมาขดน่ะไม่ได้ยังก็น่ะให้ดอกละให้มาสวยไอ้ดำไม่ก็ได้โอ้ดอกปลายมาขดแบบทมอ่ะว่าแบบทำปลายเมียนไอ้เต้ก็ทานลูกวายกันนะจังดันนั่งชีดดำนางท่าเอาไปองไม้เตอร์ประสิทธิ์ที่โปรเจกต์เธอไม่เอาครัวซากันนะลาเกทานทำไมนั่งปปนกันนะก็เจ้าแต่เขาเหืองนะเนี่ยเขาเนี่ยเอาไปสั่งคณีไปแต่เชียร์ไปหมดด้วยพลายมาคดนั่งไงเอาสั่งคณีต้องน่าละอ้อสัตว์ละมุดด้วยพลายเมียนไรยังก็ท่าไปหมดเอาสั่งคณีไปหมดด้วยพลายมาคดนะอาตมาถ้าบุญจองเอาไปหมดกองไม้เถิมพลายมาคดดักตะเรียนมองได้บ้างนะไม้ต่อให้ไปไม่หมดเตี๊ยนะเพื่อแม่นเอาเลยเรื่องโลกใบนั่นไงนะแม่นปากไก่นั่งโลกใบนั่งปากไก่นั่งครูนยืงนะบนโลกใบเฮายืงตัวรถนั่งจมูกเคลียร์นู่อัดเมียนเปียสัมได้ไปแอมละแอมตะคณีอัดเมียนเพียบสมัครตรองหนึ่งคณีอัดเมียนกากรบเอาจำไรอัดเมียนเพียบอัดเชียร์ใส่ตลอดคณีหนึ่งคณีโลกใบจะไม่กู้อัดบานใส่แม่นยัยว่าเราครูนโยมนั่นแม่นปากไก่นั่งโลกนะน่ะขอนโลกนี่มันมาไปโยนโยมแต่เธอไม่ยืงดาวเธอไม่ดัดเต่าเธอไม่ได้วนนอมจำราเธอไม่ได้วนนอมเวียนเนียเธอไม่ได้นอมมาบานสกไรสกเธอไม่ยอมสาวบานสกไรสกโลกกรานไปโยนโยมเต้เรื่องโยมหน้าบานสกไรสกหรือมันสกไรสกอาศัยเลือกลุ่นโยมเนี่ยปัดได้บัดอันวัดลุ่นโยมอพปมาเปรียบหักใบโลกโดยจิตโลกและโดยจิตครูหน้าโยมโดยจิตสักโยมตัวเรียนปิศาลาครูก่อนบังฮัตเต้ถ้าคนไอ้ตัวเรียนแจ๊ตัวฟื้นลุ่นแจ๊เป็ดแจ้งตัวเองคนไอ้ชอบคนไอ้ตัวฟื้นแจ้หนึ่งจุกแจ้เสียงอลบังฮันเนี่ยปั้นบังคนสักนังเมาไว้เนี่ยบอกสับเอาเปล่าก็อัดบานอันวอดไปยาวน่ะนั่งจังนะโยมตอนนี้ยี่นั่งไงปอนั่งน่ะนั่งจังน่ะเลยจำราอันไปจนยืนนั่งเธอไม่จำไปจำราอันอยู่นะให้เดี๋ยวไอ้ปานดึงปานโดยทำไมไปเจาะขังตาน่ะนั่งไงดอกปรามเนตีให้ไทยปรามเนตีจะจอบานมาไพเนตีดำไปเอาจำราอันอยู่อดปอบาตีน่ะเรียนทอจำราอันอยู่เปรียสมาสัมปตปองตรงตรักประกาศสัมได้ตะทอนอนไปจำราอันอยู่เมียนปีกับเมียนเมียนใบกับเมียนเมียนปรามกับเมียนน่ะนั่งเมียนปีนั่งคือน่ะในตรองก้นน่ะทอเมียนมุ้ยน่ะตรองก้นน่ะทอน่ะเมียนใบคือใส่ละวดโถก้นละวดโถในเชียดเตะวดโถโยมจะนำนะเมียนมุ้ยเมียนแต่ก้นน่ะทอนั่งมุ้ยอยู่แหวนบะเมียนใบตีมุ้ยก้นละวดโถตีปีเชียดแต่วดโถตีใบเชียดใบอยู่วดโถน่ะนั่งเมียนใบทอนอมาอยู่แหวนน่ะเมียนมุ้ยก็เมียนใบก็เมียนปรามก็เมียนไอปรามนั่งเมียนสับไปอยู่กาไรสับไปเย่หมัดตังเชียดเตะเปรตน่ะตะพุจิกาละจาไรพรหมจาไรก็ต่อทลายได้ยังแต่เจนจังดังไงก็ต่อทลายอ่ะนะก่อนเอาเริ่มตอนเตาแต่เยอะดังครวนเยอะก็นะดังจังดังขมิ้นดังจ้าในก็ต่อครุบแต่คนี้ยัยอ้อยแต่ดังครวนตาปีมนมอจุดแก่ยังมอมาเล่านี่กุยแต่กะลามองสับทอแต่กะลามองเงือกูแต่มดนั่งก็ต่อจุดแก่มวยหายตอนนี้นะให้อับเราจีดเลยสามสปีนี่ดักกรับกรับแล้วเป้าก็คำบานสะใดก็คำบานก็น่ะตะใบก็คำบานก็มอมนะปากแก่นะดอเราในใส่เชียงมอโดยคลองเทียบบอลยังนี่ก็สารปีก็อันนั้นก็ต่อทำไมมวยเตี้ยนะเถ้าทำไมมวยเตี้ยนะก็อ๋อทำไมยังเตี้ยนะก็ให้ดอเป็ดในยังนี่ปีมนมามือจะบ้าใจอ่ะเราในไทม์ปีไปเลยเตี้ยก็ต่อในเถ้ามวยเตี้ยนะก็เนี้ยน่ะก็เชี่ยในแบบรอดแต่สะดับลื้อเราหังก็ต่อเถ้าจะเชี่ยมวยเตี้ยดอเป็ดก็ต่อเถ้าทลายอ๋อก็เบี้ยไม่เย็นอาต่อบ้านน่ะมามุกว่าตอนโยตีเราเท่าเรื่องอ้อว่ากันโยน่ะนั่งจังยังเมื่อตายังครูนยังรอไงยังอ้อไอ้คลายนะยังกิดนะนั่งเรายังอ้อไอ้คลายยังคลายอ้อกระจีน่ะเล่นลื้อยังคลายอ้อทำไมเนี่ยเราจีได้สามสิบปีนั่งใส่ชิ้นมันเราซอสอาเราโดยเราจีบยังน่ะเราซอสละปีก็ได้คลองเนี่ยบอลหายน่ะปีมดใส่ชิ้นมันจะใส่ด่าเจ้าเวอเออมันเจ้าเวอเออด่าเว้นด่าเราเนี่ยเวอเออมันเจ้ายุ่งไปแต่ทำแม่ยังเบี้ยมดักโดยใส่น่ะนั่งซาลาปีไอ้ก็น่ะจังยืมกูกับใบกิดนะนั่งกิดครูนยืมแต่อ้อไอ้คลาให้ไปกี่ไอ้อ้ายจังยืมเมียนแต่สินซ้อมบอลก็ซาลตีปังบอลตีปังก็ซาลมาสนามฮาไทยลูกไปเจาะทางดาวมันนักเคยเรื่องอ่ะปัตตะกะสุดไทยนั่งคือจีบกูได้กล่อมนั่งเชียงเกย์สมัยแปรก็เมียนอ่ะนอนได้สุดไทยนี่ก็กระปูมาฮาจะเมื่อนะโยมรอบสุดไทยกล่อมนั่งขนมปุตศาสนาสมัยแปรอ่ะนอนได้สุดไทยนี่ก็จอบเอตะตะเกะได้เบยงกัดปีปีปอนดับผมเปลืองอ่ะเรานี่กิจจัดตกทับบกคนนั่งเชียบบกคนโจลแหลกนะอาไปจีกินนะไอ้แกน้องก็น่ะจังจะนอนนึกว่าตอนเมียนกินนะนั่งตีก็ปั้นจองยายตาจะนอนน้องเวียนเมียนอันแหละกับนั่งกูกับนั่งออกจามาหาแซงกับนั่งก็ให้สุดไทยนะโยมอันนั้นสุดไทยก็จังบานเปรอะโลกสมัยทา
ตงเวอร์อ่ะล้อนังอ่ะกรอบบอยยืงนี่เป็นเอาจวบขนมจัดเกรอบรอยฉน้ำรอบปอนฉน้ำปอด้วยอันนั้นจะไทยโยมมือเนี่ยเวอร์หล่ออ่ะกรอบพอหลักกรอบนั่งเกรียนเกจองจำตั้งไปปีปอนฉน้ำมนหล่อตัวเราแล้วก็กินเอาได้ยอมมันเยอะอย่าเรื่องอ่ะกรอบนั่งฮะทอมิกาบาสะหรือเย่มาฮาบาสิกาวิซาค่านอนดัสต้าเนี่ยเนี่ยอันนั้นทักบันดิกาสิไทยเนี่ยเวอร์หล่อจังปีปอนฉน้ำมนหล่อตัวคนนี้เรานี่ก็ย่อชมกอดจังมันเย่ตะกอดเวอร์หล่อใจหล่อจอกรบสับแบบอย่างเชียงปีปอนฉน้ำไม่ก็เน้าแต่ยืงนักเคยตะกอดจังมันหล่ออ๋อจานะจังบานสำได้ชวนมาโลกไปเจ้าท่าสลับไอเมียนชมกรบไอเมียนในน่ะหนึ่งจังเมียนในแต่ยืงสลับตะปีใบรอยฉน้ำก่อนเน้าชมกยืงนักดอกจวบขนมกาวดวงจัดบกเกอเน้าแต่นักเคยยืงเน้าแต่สลันยืงเน้าแต่โจจัดยืงนักเคยชมกยืงนั้นน่ะเคยในเย่ต่อคนนี้เกิดแต่ซาต่อคนนี้บอกน่ะจังสำคัญนะได้ยืงกูกว่าไปนรกเรียนมีชีวิตในคอมปรังสันซอมก้นระดับไลในสิ่งไรหล่อไปได้ยืงสลับเตอร์รอบรอยชั่งน้ำก่อนเลยแต่กินนักระลับปีชมกยืงน่ะโดยเนี่ยกำนันจะนอนนั่งเนี่ยน่ะทวบบอลจะนอนนั่งยืงโยมันในใจหล่อตัวคนนี้เราในเชียงปีปอนชั่งน้ำไอ้โยมือปีปอนพรามรอยหอกสมุยชั่งน้ำไม่ยืงเราแต่ในใจชมกอดเนี่ยทวบหล่อทวบกรอบน่ะหนึ่งโดยเตวตอดไอเนี่ยทวบกรอบเนียงเจนจามีนักกาไอเนี่ยทวบกรอบน่ะปัญจปาปาไอเนี่ยทวบกรอบในยืงในใจหล่อตัวคนนี้ไงนั่งรอบปอนชั่งน้ำไม่ยืงอัดเพลิดชมกนั่งเจ้าให้เราโหตัวรอบรอยชั่งน้ำเตี้ยมาสกุลเต้าลูกคอยก็เตะปีชมกเนี่ยก่อนนั่งต่อเตี้ยนะก่อนนั่งเคยเนี่ยน่ะมันทอมมาดาเตจังยืงกูก็ไปเอาจวบชมกหล่อหรือจวบชมกกรอบยัยน่ะจวบหล่อในใจนะเออจังปังทวบหล่อครบคนนี้สมอานโมตันีน่ะเราดีใจเรื่องยืนขังดาวได้มาปิจิอันไปเนี่ยเนี่ยน่ากำนันจึงเกี่ยสมัยเปรอะเนี่ยกำนันเมียนันนอนสัตย์ไทยนี่มุ้ยน่ะกระปูมาหากำนันเนี่ยสัตย์ไทยหนึ่งน่ะจวบตัวละเราหนึ่งปอฮะอปตกะสัตย์ไทยได้บางคนจะเลิกลางไหมนี่ก็มาหาแซนกำนันได้อปตกะสัตย์ไทยนี่นี่ยัยเปรอะอปตกะสัตย์ไทยนั้นกาปิจิมุ้ยปอก็ได้ทุกบ่อนได้กรุบจิตปอปันเมียนได้จิตมุ้ยนั้นก็ได้ใบขังมาดงเป็นลำลางใบเนยมักเคยเปรอะไปใจกับปศกาจัดเจ้าทลาวัวตือกาไงนั่งตะมือขนมจิกแอมตะเคยใบกระดังมาดมก็โย่ใบกระดังมาดมนั่งจะตะดักบาดลูกเคยลูกปางบานมัดดักใบกระดังนั่งตะมองบาดลูกหายอาทั้งไงเรียกปีกเอามาจังใบกระดังนั่งมือตะใบเพลย์กอดเอาหัดมือดูอัดตอนทมกลันป้องจังลูกได้ใบกระดังนั่งโย่มาตกกว่าหกลุนกอดไว้ยุ่งกับนั่งดอกกว่านั่งยุ่งบ่น่ะใบกระดังมาดมซะจังเลือกโย่ปีบาดลูกโย่มาเวงอ๋อน่ะนั่งอ๋อจานะกับนั่งเนี่ยก็น่ะไอ้ใบยื่นเทวตะหายเอาตะหายอัดเมียนสิกระไรเชียคลาเต้นเมิงจังเวียบานอานิสองแต่อดเมียนพอลขนมกาเวียบานพอลแต่อดอานิสองขนมกาปลาหน่ะพอลได้ยื่นตักเต้าบานนะแต่อานิสองขนมกาปลาเราบอกนั่งอดบานตีหน่ะพระพุทธศาสนาสมัยฉบับฉบับจังบ่เมียนเปย์ไปเรียแหวนบ่ยื่นศักษาและคณะศักษาทอไอ้มาหนึ่งบ่สายเอาละอัดละเงียบเงียบโยมโยนฉบับก้นกิดเวลาเอาให้เนาเวลาบานตีเนี่ยคลาดเท่าแต่นกต้มแต่ทองใจเนาตีก้นกิดเต็งอาสปดทำไมกัดอาเข่าทำไมใส่จึงทำไมเอาให้เปะให้อาหิมเจงแก้วแต่ไอ้เมื่อโดยอีนไอ้เปะโดยซ้อมสักดอกทำไมเจ้าเปะสปดป่าเวงตอนนี้น่ะเนี่ยคลาดจังก็นั่งไงน่ะปูกิดเวอเอาเจสมันปูตีตอนหลังเนี้ยบันไดสูลป้อนั่งจังนะอ่านั่งพอลเวบานปนไตอาหนีซองขนมกาปลาเราบอกนั่งอัดบานป้อโยมเอ๋น่ะเนี่ยคลาดก้นกิดคอมปรังสำรัดสำรางติงอ่ะเราบอกช่างช่างใครใครรอบรอยเดลาปิมเป็นตะคอมเพิ่งจีลาปิมเป็นตะดอกคายคายมอนซันตะดอกโย่ตาอ้อยเอาเสียบเอามืออันนั้นตะโอ้ก็นายอันตะเป็ดไข่มนต์กิธาอัดเอาอันเสียอันนั้นตะอันตะนมไปก็อัดตีดก็น่ะอันนั้นพ่อเราไปบ้านมาให้แต่อันนี้สองปลาเราบอลนึงบาดแบนตัวนี้จ้ะก็นั่งอันนั้นจังก็ก็น่ะจังยังกว่าใบกิดเอาตัวยังฟื้นบอลตัวมีนสิกได้จีรคลาดอกละเปยยังก้าวสิกได้จีรคลาพ่อเราเก็บบ้านอันนี้สองขนมกาปลาเราบอลนึงเก็บบ้านแต่ไปยืงเอาตัวให้ยืงสไลด์บานแต่พอแต่อันนี้ซองขนมกาปลาเราบอกนั่งไปอัดบานปลาอัดเก่าบอกนั่งจังน่ะจังยืงคอมสันซอมสิกไรหล่อกรุบขณีจังไฮน้ำมาอยู่แหวนบังรูมาแหวนเราไหลจับไฮตีมุ้ยน่ะเมียนแต่ก้นละทอน้ำมาอยู่แหวนให้เปิดมันนู้ยืงดอแต่ก้นละทอจังอยู่อัดแหวนยงบอกน่ะโยมมือรอทั้งไงนี่น่ะสอกสอไฮสอกมาอุ้ยสายโดยสารสมาวนี่อัดเสาเมียนก้นละทอเตียงโยมพักซีใส่ยีโอนบองฉลุกตอกเตียงไฟกับนักกับจักรเนี่ยสลับก็เบื่ออัดเมียนามากับเวทีเบิกมาโตผมบกกลเชิงงอแต่เวทีเต้ากับเมียนก็เนี้ยควักก้นละทอ
ปอให้บ่ยืงจ้าๆนี่ยืงจ้าๆปอบ่ยายจ้าๆนี่ปอตาจ้าๆนี่ปอน่ะนั่นไงปาวิจ้าให้วิเปกกระดาชีวิตได้แต่โจ34 35ไม่อาจมีคมเองเด้ปอเปกกระดาเลยแต่70ទេឥឡូវនេះអ្នករស់តាមពុទ្ធសាសនាយើងគិតពីអាយុកាលពុទ្ធសាសនាមនុស្សឥឡូវអាយុបានតែ70ឆ្នាំប្រហែលថ្ងៃទេនេះក៏ណាបើយើងគិតតាមអាយុកាលពុទ្ធសាសនាក៏អញ្ចឹង35ពកកដាហ្នឹងមានន័យថាពកកដាជីវិតហើយអញ្ចឹងយើងដឹងក៏ដកតែគុណធម៌មួយចេញគឺអត់ទេអត់ចម្រើនអាយុទេធ្វើអ្វីក៏អត់ចម្រើនអញ្ចឹងត្រូវឲ្យមានគុណធម៌បច្ចុប្បន្នអាយុវែងហ្នឹងធម៌ទី1នាំអាយុវែងมันបានបច្ចៈវីរិសង្គីជាសក្តិទេញោមយល់ហ่าដល់តែហេតុ3យ៉ាងនាំអាយុវែងទី1គុណវុឌ្ឍោគុណធម៌នឹងដដែលមានស្ទៀនមានសិលមានភាវនាមានសក្តិល្អក្នុងខ្លួនទី2សីលវុឌ្ឍោបានរក្សាសិលណាសិល5ក៏ដោយសិល8ក៏ដោយសិល10ក៏ដោយញោមចំណាំមើលមនុស្សឲ្យតែមានសិលក្នុងខ្លួនមិនត្រឹមតែបានសក្តិសុខបច្ចុប្បន្ននេះទេអ្វីៗក៏ចម្រើនគ្រប់សពបែបយ៉ាងទាំងអស់សុភមង្គលក្នុងក្រុមគ្រួសារនឹងក៏ចម្រើនការគោរពប្រតិបត្តិឲ្យតម្លៃគ្នានឹងក៏មានញាតិមិត្តជិតខាងនឹងក៏គេស្រឡាញ់គេចូលគេចិត្តសំបីតែសត្វតិរិឆានដែលរស់នៅជាមួយគ្រួសារដែលមានសិលនឹងក៏សុខដែរបងឆ្កែឆ្មាដែលនៅក្នុងផ្ទះអ្នកមានសិលសុខម៉ាមដែលឃើញទៅណាចិញ្ចឹមគ្នាឲ្យអាកគ្នាហូបទេអ្នកមានសិលបងប៉ិនបើអ្នកអត់សិលទេចិញ្ចឹមក៏ថំខ្លែងស្រាបាត់មែនទេណាវាចង្រៃដល់សត្វងាប់ដល់គ្នានេះរស់នៅមិនសុខទៅទៀតអញ្ចឹងបានអាត្មាចេះបញ្ជាក់អ្នកខ្លះគេថាខែមន់សន្តរដូវបងអាត្មាថាមិនមែនខែមន់សន្តរដូវទេខែអាដូវអាសន្តមន់បងណាហ្នឹងហើយយាយគិតមើលបងគេថាខែមន់សន្តរដូវបាទអាត្មាត្រឡប់មកវិញមិនមែនខែមន់សន្តរដូវទេខែអាដូវអាសន្តមន់បងវាកុនមន់ណាបងឲ្យតែខែអាដូវម្ដងហ្នឹងងាប់តែគ្នានេះជ្រូកឯមន់ទីណាបងណាអញ្ចឹងអ្នកអត់សិលអត់សុខទេអត់សពដល់សត្វតិរិឆានទៀតញោមចំណាំមើលប៉ុណ្ណេះកុំឲ្យលោកចេះថាឧទាហរណ៍ឯកឧត្តមលោកជំទាវណាដែលអាសាញអញ្ជើញចាស់ស្លៀកពាក់សចូលផ្ទះគាត់ទៅវិសាភោជនាហាគាត់ជូនបាយទឹកនំចំណីសម្លៀកបំពាក់លុយកាក់ប្រាក់កាសអាសានិមន្តប្រសងចូលក្នុងផ្ទះគាត់មកចំណាំមើលផ្ទះនឹងចូលទៅដល់ឲ្យតែឃើញអាសត្វនៅក្នុងផ្ទះនោះដូចឆ្កែដូចឆ្មាឲ្យគាត់តែឃើញយាយជីមកស្លៀកពាក់សដើរចូលមកអានោះរត់មករេមកលិតជើងយាយជីបាក់ប៉ណាវាស្វាគមន៍ណាវាស្គាល់ព្រោះមករាល់ថ្ងៃរាល់ពេលរាល់វេលាប៉ប៉ិនបើផ្ទះណាដែលអត់ដែលមុនលោកអញ្ជើញចាស់ស្លៀកពាក់សទៅសោះគាត់ថាលោកចុះពីលើឡានអានោះរត់ដេញពីចម្ងាយមកប៉ណាវាអាក្រក់ដល់សត្វទៅទៀតញោមប៉អញ្ចឹងយើងពិចារណាប៉ុណ្ណេះយើងដឹងថាអ្នកមានសិលមានគុណធម៌នាំមកយើងបានសេចក្តីសុខសុខកាយសុខចិត្តណាចម្រើនធនធានទ្រព្យសម្បត្តិចម្រើនកេរ្តិ៍ឈ្មោះកិត្តិយសញាតិមិត្តជិតខាងក៏គេស្រឡាញ់គេអាណិតគេចូលចិត្តគេរាប់អានគេចង់នៅក្បែរណាហើយបើយើងអត់មានគុណធម៌អត់មានសីលធម៌អត់មានទានមានសីលក្នុងខ្លួនទេអត់មានធម៌ទេណាសម្ដីក៏អក្រក់កាយក៏កើកតោមគេអត់ចង់នៅក្បែរទេអាហ្នឹងអញ្ចឹងណាយាយបងអញ្ចឹងចង់អាយុវែងទី1មានគុណធម៌ទី2មានសីលទី3វិយវុទ្ធោកាលណាយើងចេះគោរពបុគ្គលដែលមានវ័យចាស់ជាងយើងគោរពទាំងកាយគោរពទាំងវាចាគោរពទាំងចិត្តចេះឲ្យលំទោនបុគ្គលដែលមានវ័យចាស់ជាងយើងគោរពម្ដាយគោរពឪពុកគោរពរៀមច្បងគោរពគ្រូបាអាចារ្យទៅណាមកណាចេះឲ្យចេះលំទោននាំឲ្យយើងបានអាយុវែងដែរដោយសារអ្នកទាំងនោះគេស្រឡាញ់យើងគេចូលចិត្តយើងគេថែរក្សាយើងទៅណាមកណាឧទាហរណ៍មានគ្រោះថ្នាក់ចរាចរណ៍ស្រាប់បាត់យាយហ្នឹងគាត់កលេចមកអូអូវាអាចៅហ្នឹងល្អណាស់ណាយើងណានៅក្បែរផ្ទះយើងកូនមិនគឿនលាច់ផ្ទះយើងឧទាហរណ៍នឹងមានគឿននៅនេះអត់ទេបងណាឧទាហរណ៍បងកូនមិនគឿនលាច់ផ្ទះយើងណាអាចៅហ្នឹងល្អណាស់បងចេះគោរពចាស់ទុំចេះឲ្យចេះលំទោនដឹងខុសដឹងត្រូវឥឡូវគ្នាគ្រោះថ្នាក់ចរាចរណ៍យើងនាំគ្នាលើកដាក់យកទៅប៉ែតបាត់បងប៉ិនបើសិនជាអានឹងវាអត់ចេះគោរពចាស់ទុំទេមានសក្តិអាក្រក់ក៏អើតក៏តមអត់ស្គាល់ម៉ែស្គាល់ឪស្គាល់ចាស់ស្គាល់ទុំទេឃើញគ្រោះថ្នាក់តាមផ្លូវអីនៅទៅតតតអើតមើលទៅអូអាតវល់កាច់ហ្នឹងឯតាបើអីឲ្យងាប់ចុះបាទណាហ្នឹងឃើញហើយយាយញោមអាត្មាថាតាមគេខឹងទេបងហ្នឹងហ่ะញោមដល់វាស្អប់មែនតើអញ្ចឹងបាទណាឧទាហរណ៍ដូចម្នាក់ក្មេងម្នាក់វិជិះម៉ូតូប្រែនចុះប្រែនឡើងប្រែនចុះប្រែនឡើងរាល់ថ្ងៃយាយនឹងគាត់អឺអញរត់តែពេលដេកមិនបានសំឡងតាវានឹងម៉ូតូដោះកំប៉ុងស៊ីម៉ាំងចេញអស់បើកចុះឡើងចុះឡើងអាពេលស៊ីបាយហើយគេសម្រាកអង្អើងើបទៅធ្វើការពុំអោយគេដេកម៉ោង2ម៉ោង1យប់មកផឹកស៊ីស្រីញីអូនចោះបងបោកចានបោកឆ្នាំងប៉ាវដល់គេដល់ឯងណាជិះម៉ូតូប្រែនចុះប្រែនឡើងរកគេដេកពួនបានដល់ថ្ងៃមួយប្រែនមកបុកអាបកោលបងមកផ្ទះគាត់នឹងដួលបាក់ថ្មីទៅយាយលើកដៃនៅលើផ្ទះនេះផុតថ្ងាសាធុកអ្នកឲ្យងាប់ទៅចុះអូហ្នឹងឃើញទេចឹងបើអត់មានគុណធម៌អត់មានសក្តិល្អអាយុអត់វែងទេអូណាតើតែចេះគោរពចាស់ព្រឹទ្ធាចារ្យមានសក្តិល្អក្នុងខ្លួនអាយុវែងហ៎ចឹងហេតុនាំអាយុវែង3យ៉ាងមាន3នឹងទៀតมันបានបកស្រាយវែងទេហើយហេតុនាំអាយុវែង5យ៉ាងຕົកថ្ងៃក្រោយណាបើទេថ្ងៃនឹងអស់ថ្ងៃក្រោយយាយលែងមុតណាបងអញ្ចឹងថ្ងៃក្រោយយ៉ាងទេទៀតប៉ណ្ណឹងចុះចាំជួបគ្នាថ្ងៃក្រោយសូមបានបុណ្យបានសល់តាមបញ្ញាជ្រះថ្លារៀងខ្លួនសូមអនុមោទនីសាធុសាធុញាតិញោមស្ដាប់បានទេបាទយល់ចូលចិត្តទេយល់ចូលចិត្តវារុះទេដូចកង្ហារវិលដាក់លេខ3អញ្ចឹងខ្ញុំហ្នឹងហើយ
วุ่นเจอวุ่นเจอวุ่นเจอมองแต่มันปรังสดับดับอดตอนเปิดจังตอนแต่ปรังเตียงแมนเต้แต่คนแผลก็ได้ได้หายเตยเห็นโยมแต่คุยก็ได้หายเตยวุ่นเจอหนมองเปิดจังพระคุณมาจ้าบานเลิกลายง่ายปีอายุเวนี่เวียนเมียนเฮ็ดได้นอนมาอายุเวดอกปรมครูเปรียบปุตเชี่ยปรมครูที่มาจ้าในยืงพระองค์อัดสะซาตรำตาอายุเวงได้เห็นโยมอายุเวงแม้นปนตายบ่เวงแต่อายุฟองทารุกนึ่งมวยเรยช่างน้ำจันบกกลัวได้รุกนึ่งตรำตายมวยไงหายเมียนคนอ่ะถั่วแม่เนี้ยเห็นโยมรุกนึ่งมาเมียนอายุอะไรนั้นมาเพย์ช่างน้ำแซมไซสับช่างน้ำให้จองรุกนึ่งดอมาเรยช่างน้ำปนตายเชี่ยบกกลัวกี่หาเดือรุกนึ่งดำใบทุ่งนับพันใดเนี้ยโยมะปรุนึ่งดำไปบังหันเจียดบังหันศาสนารุนึ่งแต่บ่มพลายมนุจงเวงคลวนยืงปองสมได้ท่ามไปรุนึ่งรุนึ่งเวอดเมียนไปยาวไอเหยียดโยมปอเวอดเมียนคลำซานะอายุเวงแม่นปนตายเวงยืงอายุยืงนั่งเวทเวบาปแต่มนุเวบาปสัตว์เวออันตรายดอนมนุเหมือนเดียพองคเนียอดจมรงจมรานรงเรืองสกภูมิดีกุมจนอบอดอันนั้นคืออดเมียนไปยาวคลำซาตีเราอินปีสลับเตยหยดโยมเมียนรุนะจิตตีนรบบกกลัวได้เมียนอายุเวงหายมันเพื่อสิกได้หล่อตัวตัวพิงบาสนาจิตหยดโยมเมียนอายุเวงหายเมียนคนละทว่าขนมคลวนติดนี่คือประการมาครูปองศาสนาจังยืนเมียนอายุเวงดำใบไอเมียนอายุเวงดำใบเพื่อบ้าปรึกก็จองบ้านอายุเวงดำใบเพื่อสิกได้หล่อแน่บ่มีอายุเวงดำไปเพื่อสิกได้หล่อเอาเวงจ่อกี่สบายเอาเหยียดโยมรุกนึ่งต่อติดบ่ดังอ่ะท่าเนี่ยนั่งเชียนเนี่ยเมียนคนอ่ะทัวรุกนึ่งจิตเตะยืนนั่งเมียนเชียนมนุษย์หล่อจังอัดจ้องเอาสลับไปโยมไหมจ้องเอาแต่อายุดังเวงต่อติดหัวดอกจังเมื่อเคยเนี่ยหล่อนั่นไม่กดฉับสลับไหมกอดนั่งนะฉับสลับไหมเหมือนนึกอายุเต็มเสดายเห็นไหมปลุกไอ้ปลุกกอดนั่งเพื่อสิกได้หล่อแบบนี้ยังจังอายุในอาจรุกนึ่งอ่อบานยืนยูเวงอ่อนไลแต่บานเวียนเมียนให้ปัจจัยดอกบอกถั่วโดยประกันไม่จ้าเลือกลาหายตัวตายยืนแซงปุ้ยอายุเวงปุ้ยอายุเวงปุ้ยไอ้เก๋ปุ้ยมันสำหรับสัตว์เนี่ยโยมปุ้ยจะเนี่ยเมียนสลปรามสลปมใบเฉียดดังเฉียดปีเซ็กสลปรามนั่นไงเมียนสลปรามแตงปีเป็นดังต่อเตยกรุบกรุบเฉียดเมาเมียนอายุเวงเนี่ยโยมเปิดเจเนียเมียนคนอวดโทเมียนคนอทวักนองคลุนเปิดนะสิกได้หล่อเซ็งเซ็งเปิดนะเมียนเชิญเตี้ยโดยประกันไปจ้าท่าเอาสควอลกาสควอลเปย์ไปเลียตั้งปีหกจกไอ้นางสอบกรุบใบปากกาน่ะระบอกนามเมียนเจียดกีมีเชิญเชิญไอ้โยมกับหกระบอกนางหล่อแม่นปันทับไปเจียดกีมีระดับหยดโยมโจจัดติดติงอย่างน่ะระบอกน่ะสโลนสโลนได้นางเจียดกีมีเชิญหกเต๋อเมียนไอ้ตะใบกับเปียกปูวินอ๋อนั่งอดเมียนอายุเวงใจโยมปะเนี่ยจังหกจกไอ้นั่งก็เตาเมื่อมกเมื่อเขยให้สอบไงด้วยสบู่เจียดกีมีผ่องใส่ก็กีมีใส่ก็กีมีจังเต้เพย์โยมไหมเมื่อนานาละอ้อละอ้อม้าประหยัดนะโยมปะนั่งสโลนสโลนอัดสูดเต้นั่งจะเจียดไอ้คลานนั่งปะนั่งน่ะหกจกสอบกรุบไปปากกาเลงสบายไอ้ต่างอ้อนั่งไอ้ซ้อมละเมื่อจังเต้เพื่อไอ้เหยียดโยมปวดบ่อได้สัตว์เมียนอายุเวงปะเนี่ยน่ะให้อำนาจในกาโกรบจุ่มปัวปรัตนาไตรปนะโกรบจากปฏิทิจานั่นก็จะให้เดเมียนเอาอายุเวงเปิดฝึกบนกาจำรายในเปรอะปรัตไอเจดามนั่นคือไอกาเปียบัญชีนึบาปกรุจงไรเซ็งเซ็งได้เวียมักบิดเบียนในอายุชีวิตสองขาเยื่อบานคลาคลาบนตามันต่างอ่อตีหยดโยมะปบานแต่คลาคลาเตมันเตียงอ่อตียังจังไงในโกนจอยปรกใส่ต่างอ่อเนี้ยเถื่อบนจุ่มรานไปจวนพ้อบนไปใจบุญพ้อจูนดอโลกออกมาสอกน่ะปรุงขวนนั่งออกมาสิกาเตเตสกินเปรมเตียงออกมาสิกายูนในเสียงนะเตียงใบรูปนี่คนจะประสัยต่างออกเนี้ยบานเพื่อบนหายหนังบานทวายบังกุมให้เลิกบนกษัตริย์จูนเนี่ยแต่งใบนั่งเอาเมียนไปจวนเมียอยู่ยืนอยู่เมียนสกปรกเพียบล้อดังใบเนื้อเชื่อมลบดอกตะเจ้าคนจะประสัยหนังบานบังเป็นสิกรีล้อต่อเติมหมกเตี้ยกาสัมแดงปทอติสนาระบบขยมประกาศนาทมาเพียบแต่งปีป้องกับปันดังจอปนะนังบรรจบปนตายมนังบรรจบสำคัญตายอภัยโตบะเมียนกาเข้าเกมเกิงโดยประการนานิมุยหยดโยมปนะ
มาพนัยเตียดสมเลิกบนกอซจูนดอปดบริษัทจูนดอไอจัดดอมลูกหยุ่มเตียวลูกโปรดลูกใสชีพิเศษอิสระจะไปได้สมัยดามเตียนประเทียนดามบนเตียงพรำกรมกรูซาต่างอ้อนั่งสมัยบ้านประกาศประกอบจูปเตียเปอร์เปรียดต่างลายบุญทุกแกอายุวันนาสกขะไปแล้วเปรมเตียงสมบัติใบมนุเตวดาเป็นนเปียนโยมเงียบปดบริษัทปัญหาสมบัตินาเปอร์นาบานสมราชโดยสิกรายปัตนาการเจียบนานะการเจียบมนุจิตเตวดาบานนายโยมะกรมเตอร์บายภูมิบานเมาเจียบมนุหายเชียเนี่ยเมียนตรอบสมบัติโยมะกรมเอากรอกรอลมบ้าเมียนตรอบสมบัติให้เมียนปัญญาเมียนสมาติเทเมียนสถีเถื่อบนเถื่อเตียนต่อเตอร์รอฮอดรุจะตกสมะนโมตินีกาสมได้ทอสนมอตจอบตายปนัยไอเอวังสาธุสาธุสาธุ